పాలను గలసిన జలమును బాల విదంభుననేయుండు బరిగింపంగా బాల చెవి జరుచుగావున బాలసుడగు వాణి పొందు వలదుర సుమతి. పాలను గలసిన జలమును బాల విదంభుననేయుండు బరిగింపంగా బాల చెవి జరుచుగావున బాలసుడగు వాణి పొందు వలదుర సుమతి. పాలతో గలసిన నీరు పాలవిధముగానే ఉండును, కాని శోధించి చూడగా పాల యొక్క రుచిని పోగొట్టును. అట్లే చెడ్డవారితో స్నేహము చేసిన మంచి గుణములు పోవును, కావున చెడ్డవారితో స్నేహము వద్దు అని దీని భావము.